한파특보 속에 추위의 기세가 강해졌습니다. 오늘 춘천의 낮 최고 기온도 영하 4.5도에 머물면서 종일 영하권에 머물렀는데요. 당분간 매서운 한파가 계속되겠습니다. 모레까지 아침 기온이 더 낮아지면서 모레에는 영하 17도까지 떨어지며 추위가 기승을 부리겠고요. 칼바람 때문에 실제 체감하는 온도는 훨씬 더 낮겠습니다. 당분간 강원도 대부분의 지역에 바람이 강하게 불 텐데요. 특히 오늘 밤부터 동해안과 산지에는 강풍특보가 내려질 가능성이 있습니다. 이들 지역에는 건조주의보도 발효 중이어서 화재 예방에 신경 쓰셔야겠고요. 내일도 하늘빛은 대체로 맑겠습니다. 자세한 내일 기온 살펴보겠습니다. 내일 아침 기온은 철원과 양구 영하 17도, 원주 영하 13도, 강릉과 동해는 영하 9도를 보이겠고요. 낮 기온도 원주 영하 5도, 평창과 정선 영하 7도, 양양 영하 4도로 오늘과 비슷하겠습니다. 동해중부 해상에는 풍랑특보가 발효 중인 가운데 내일도 바다의 물결이 최고 5m 안팎으로 매우 거세게 일겠고요. 해안가에서는 강한 너울도 조심하셔야겠습니다. 길게 이어지는 한파 속에 건강관리 잘 해주셔야겠고요. 모레 늦은 오후부터 내륙과 산지에는 또다시 눈이 내릴 전망입니다. 날씨였습니다.